좀 저희 집 원실인데 거의 창고 수준이 됐습니다. 다 태워서 없애야 되고, 여기는 이제 겨울에 월동할 수 있게끔 모종들 옮겨 심는 자리예요. 옮겨 심었습니다. 어떻게 해야 될지 고민이네요. 이거를 베어버릴지. 얘들아, 오늘 안 돼. 그만 돌아댕겨. 아직 세팅이 안 돼 있어요. 손님 맞이하기가 여간 힘든 게 아닙니다. 국물 떡볶이, 크림 떡볶이? 우리 떡볶이 좀 더 먹어요, 그러면. 이거 봐. 갈비 만두. 이거 언니 집, 우리 집 냉동실 자리가 없는데? 그래? 네. 차린 건 없지만 맛있게 먹어봅시다. 오, 이렇게 훌륭한데 무슨 차린 게 없어요. 오늘 근데 언니가 고기를 구워주셔야 돼요. 이거를 그래? 달궈서 네. 시크하게 해야지. 그래, 그럼 언니가 기다려봐. 진짜 달궈줘야 돼. 달궈줘야 돼? 네. 시계야 맛있어 보이지. 그래. 그러면 그 전에 하이볼을 그러면 언니가 말아주는 거죠? 우와, 전문가. 자, 하이볼이 고수분께서 하이볼을 말아주십니다. 잭 다니엘. 안 나오네요. 왜 이렇게 안 나와요? 왜 안 나오지? 맞아, 툭툭 치니까 나오던데 그때. 이렇게 해야 되더라고. 자, 이렇게 안주가 좋은데 안 마실 수가 없죠. 아주 말투 되게 이상해요. 이쁘게 한 녹씩. 평소대로 말해주세요. 다 잘라니까. 그래. 레몬을 먼저 넣어요? 제가 이쁘게 잘 잘라놨죠? 이거 얼마나 내가 열심히 빡빡빡 씻었는데. 잘했어. 맨 마지막은 소금으로 다시 문질러서 씻었어요. 잘했어. 껍질째 넣을 거니까. 그치. 이렇게 해야지 얼음 넣고 레몬 넣으니까 잘 안 들어가더라고. 아, 얘를 먼저 넣어요? 언니는 이렇게 넣어. 이야. 마지막. 비위생적이라고. 괜찮아요. 괜찮아요. 왜? 언니 손 씻었잖아요. 맞아요. 씻었어. 언니 이거 맞아요. 나 이게 더 좋은 거 아니에요? 진저가 있는데 얘가 어떤지 몰라서 위스키마다 좀 이게 다르더라고. 기본? 몰랐어. 그래서 혹시나 싶어서 두 가지로 샀어요. 잘했죠? 잘했어. 진저도 먹어보고 싶었어. 오케이. 이 잔이야. 이야, 맛있겠다. 잔이 진짜. 합시다. 반갑습니다.
맛있다. 아우, 세상에. 야, 니네 엄마 바쁜데 언제 이거까지 다 했냐? 뭐 있나 볼까? 밥. 내가 좋아하는 거, 내가 좋아하는 거. 다 이모가 좋아하는 거. 이렇게 사는 건가요? 그 원래 전에 사온 거예요. 아, 네. 보세요, 먼저. 너무 잘 익었는데? 전문가예요, 진짜. 맛을 보세요. 고긴 괜찮아요? 너무 맛있어. 진짜요? 솔직한 의견을 얘기해 주세요. 진짜 맛있어. 봐요. 아니, 원풀이에요. 한 거잖아. 그치? 이거 진손이 그거 괜찮죠? 네, 알았어요. 남아도 좀 더 구우려고 그러죠. 좀 더? 그게 나왔어요, 이제. 다리가 없어, 이 모자라. 그죠? 찜처럼? 알았어. 안 떨어져. 그래서 소세지를 준비했잖아. 소세지랑 이런 거 먹고 근데 이쁘긴 했어. 그치. 살찌면 너무 좋은데 세팅하기가 너무 실패율 장이야. 200? 일당 200이에요. 일당 300. 안 많아. 다 먹을 수 있어. 이모를 믿으려. 대박인데? 진짜 맛있겠다. 대기업의 맛. 오! 맛있겠다. 감사합니다. 착화제인데요. 벽난로 피울 때 쓰는 건데 여기다 한번 해보겠습니다. 라이터가 어디 갔지? 라이터. 이게 경사가 져서 그래. 이렇게 한번 붙여보자. 라이터. 잘 안 붙을 것 같아. 어머. 갑자기 추워졌어. 어떤 거? 뜨거. 너무 뜨거. 우리